ސިޔާ ހަމަ ޓީ.MVގެ މި ޕްރޮގްރާމް ވަރަށް މަރުޙަބާ. ވެލްކަމް ވެސް އެދެން ހަމަ އަހަރުމެން. ސިޔާ ހަމަ އެންމެ ފުރަތަމަ ކޮށްލާ ހިތްވާ ސުވާލަކީ، ސިޔާއަކީ ޕްރެޒެންޓް ކުރުމުގެ ހުނަރު ދީފާ ކުއްޖެއް ވެފަ. ދެން އަނެއްކާ ސިޔާއަކީ މެޑިސިންގެ ދާއިރާގައި އުޅޭ ކުއްޖަކަށް ވާތީ އެންމެ ފުރަތަމަ ހަމަ ކޮށްލާ ހިތްވާ ސުވާލަކީ، މީގެ ތެރެއިން އެންމެ ޝައުގުވެރިވަނީ ކޮން ދާއިރާއަކަށްތޯ؟ ވަރަށް ވަރަށް އުނދަގޫ ސުވާލެއް ހަމަ ތި ކުރީ އިނގޭ. ދެން އަނެއް އެންމެ ފުރަތަމަ ވަދެވުނު ދާއިރާއަކީ މި ހަމަ ޕްރެޒެންޓް ކުރުމުގެ ދާއިރާ ކަމަށް ވާތީވެ ހަމަ އަސްލު ބުނާނީ އެންމެ ބޮޑު ޝައުގުވެރިކަމެއް ހުންނަނީ ހަމަ ޕްރެޒެންޓް ކުރުމުގެ ދާއިރާއަށޭ. އެކަމަކުވެސް ހަމަ ކެރިއާގެ ގޮތުން ކުރިއަށްދާން ބޭނުންވަނީ ހަމަ އަނެއް މެޑިސިންގެ ދާއިރާއިން ހަމަ ވަރަށް މޮޅު ޑޮކްޓަރަކަށް ވާ ހިތްވަނީ. ދެން އެކަމަކުވެސް ހަމަ ޕްރެޒެންޓް ކުރުން ކުރިއަށް ގެންދާ ހިތްވޭ. އެއީ ހަމަ ވަރަށް އިންޓްރެސްޓް ހުންނަ ކަމެއް. އެހެން އެންމެ ފުރަތަމަ ސިޔާ މި ޕްރެޒެންޓް ކުރުމުގެ ދާއިރާއިން ކޮން ޕްރޮގްރާމްތައް ފެނިގެންދާނީ؟ އެންމެ ފުރަތަމަ ފެނިގެން ދިޔައީ އަނެއް ޚަބަރުން އެއީ. ޚަބަރު ކިޔަން ފެށީ ސިޔާ އުމުރުން 16 އަހަރުގަ. ހަމަ 10 ނިންމާލި ގޮތަށް ދޯ. ދެން ވިދުވަރު ކުރިން އަނެއް ކުޑަކުދިންގެ ޕްރޮގްރާމަށް އެރިން. އެއީ އަރާތަރި، އަރާތަރި އެންމެ ފުރަތަމަ އަނެއް ޕްރޮގްރާމެއް ގޮތަށް ހުށަހެޅި. ދެން އޭގެ ފަހުން ވިދުވަރަށް އަނެއް ޕްރޮޕޯޒް ދޯ ކުރި. ދެން ވިދުވަރު ހަމަ އޭރުން ފެށިގެން ހަމަ މިއަދާ ޖެހެންދެން ހަމަ ވިދުވަރު ޕްރެޒެންޓް ކުރަމުން މި ގެންދަނީ. އެހެން ސިޔާ ވިދުވަރު ކިޔާ ޕްރޮގްރާމްތައް ޕްރެޒެންޓް ކުރަމުން ދާއިރު ވަރަށް ފާހަގަކުރެވޭ މި އިންގްލިޝުން ހުންނަ ސްކްރިޕްޓް ހަމަ ވަރަށް ފަރިތަކޮށް ވެސް އުނދަގޫކަމެއް ނެތި ކިޔާލާތަން އެބަ ފެނޭ. މީ ހަމަ ވަރަށް ކުރަން ވަރަށް ފަސޭހަ ކަމެއްތަ؟ ތި ބުނި ސުވާލަށް ޖަވާބެއް ދެންޏާމު ވިދުވަރުގަ އަނެއްހެން ހަމަ އެކަ ސްކްރިޕްޓްތައް އަންނާނީ ދޯ. އެޑްވަޓައިޒިން ސްކްރިޕްޓްތައް. ދެން އަނެއް ވާގޮތަކީ ސިޔާ އޭގެ އަނެއް މި ސްކްރިޕްޓްތައް ހަދަނީ ދިވެހިން، ދިވެހި ކުރަނީ. ދެން އަނެއް އެ މި ޝޫޓިން އޮންނަ ދުވަހު އެނައުންސްމަންޓްތައް ނަގާ ދުވަހަކަށް ސިޔާއަކަށް ނުއެއް ނިންމޭ އެއްޗިއްސެއް. ދެން ހަމަ ފުކުޅުގަ ރޮއެގެން ރަނގަޅަށް އަސްލު ނިންމެނީ ވެސް ހުރިހާ އެއްޗެއް. ދެން އެ ދުވަހު ނަގާއިރު އެއްޗިތައް އިންނަ ހަމަ އިންގްލިޝްއިން. ދެން ހަމަ ދާގޮތަށް ގޮސް އަސްލު ވަރަށް ނެޗުރަލް އެއްޗެއް މިހާރު ވިދުވަރަކީ. ވިދުވަރު ހަމަ ހުށަހަޅާ ދީދީ ހަމަ އެއަށް ވަރަށް އިންޓްރެސްޓް ހުރޭ. ދެން ހަމަ ބަލާލާ ކުޑަކޮށް ކިޔާލީމަ އަންޑަސްޓޭންޑް ވޭ އަސްލު އޭގަ ބުނަން އެއުޅެނީ ކީކޭކަން. އެހެންވެ، އޭގަ އަސްލު ބަހުން ބަހަށް އަނެއް މާނަކޮށްގެން އޭތި ކިޔާލުމެއް ނޫން އޭގަ މުހިންމީކީ. އެ ކިޔާ އެއްޗިހި އޭގަ އެ ލިޔެފަ ހުންނަ އެއްޗީގެ ޖިސްޓް ނޫނީ އޭގަ ބުނަން އެއުޅޭ އެއްޗެއް ބޮލަށް ނަގައިގެން ވެއްޖާމު ދެން ވަރަށް ފަސޭހަ މި ވާޑްސް މިހެން ދޯ މެސެޖް ޕާސް ކުރަން. އެއީ އަސްލު ވާގޮތަކީ. ވަރަށް ހާޑް ވޯކް. ވަރަށް ވަރަށް ހާޑް ވޯކް. ބައެއް މީހުން އެބަ ބުނޭ ދޯ ފުރަތަމަ ޓީވީ އެކަ ކެމެރާ ކުރިމަތިން ވަރަށް ފިނިވޭ ކަންތައް ގޮތްގޮތް. އަސްލުވެސް. ސިޔާ އެކަ އެއްވެސް އެކްސްޕީރިއެންސް ކުރެވުނު؟ އެކަހަލަ އެކްސްޕީރިއެންސް އެކަ ހަބަރެއް ދޯ އެންމެ ފުރަތަމަ އެރީ ސިޔާ. ދެން އަނެއް ސިޔާމެން މި އެކަ މުނާޒްމެން އެންމެ އެއްކޮށް އެރީ ދޯ. ދެން އަނެއް އެންމެ ފުރަތަމަ އަރަންޖެހުނީ ސިޔާއަށް އިނގޭ ހަބަރަކަށް، 10ގެ ހަބަރަށް. ހައިލާ ދިގު ހެދުން ލައިގެން އަނެއް ބޮލުފޮތިގަނޑު އަޅައިގެން އިނގޭ ހަމަ ގޮއްސަ މި އިންނަނީ. ދެން އެކަ ހަލީލުމެން އެމީހުން ވަރަށް ހެލްޕްފުލް ހަމަ އެކަ ސްޓޫޑިއޯ ތެރެއަށްވެސް ހަމަ ވަދެލާ ހާލު ބަލާލާ ހަދާލާ އިނގޭ ހަމަ މިބުނީ ބޮޑު ބޮޑު ޓިޝޫ އަނެއް ފޮއްޓެއް ބަހައްޓާފަ ހުރި. ހަމަ މިނެޓަކުން މިނެޓަކުން ޓިޝޫ ނަގާ ހަމަ މޫނުގަ ހާކާ ދޯ ހަމަ ތެޔޮވާވަރުން. ދެން ހަމަ ދާހިތްލާ ފޯވެފަ ހުރި. އަދި ފެށުމުގެ ކުރިން އެއީ. ދެން ފެށުނީމަ އަނގަ އޮޅެނީ، އަނގަ އޮޅެނީ، ދެން ބިރުގަންނަނީ، ދެރަވެސް ވޭ. ދެން އެއްކަ އެންމެން ބަލާނެކަން ވެސް އެނގޭ ދޯ. ދެން ހަމަ ވަރަށް ވަރަށް އުނދަގޫ ކަމަކަށް ވީ އަސްލު. ތިގޮތަށް ހަމަ ޕްރެޒެންޓިން ދާއިރާއިން ކުރިއަށް ދާއިރު ހޮސްޕިޓަލްގަ އުޅެމުން ކިހިނެއްބާ ވަގުތު ހޯދަނީ ކަން ކުރަން؟ އާއިލާ ވަރަށް ވަރަށް އުނދަގޫ. އަސްލު ވާގޮތަކީ އަނެއްހެން އެކަ މީ ވަރަށް ނުގުޅޭ ދެ ދާއިރާ ވީމަ، ހޮސްޕިޓަލުން ވެސް އަސްލު ސިޔާއަކަށް ނުވެސް ކެރޭ އަނެއްހެން ދޯ ރިލީޒް ކޮށްދޭން ބުނެ އެކަހަލަ އަނެއް ވާހަކަ ދައްކާކަށް ވެސް. ދެން އެހެންމަ ހަމަ އަދި އަނެއްކާ ހޮސްޕިޓަލްގަ ހަދަން ޖެހެނީ ޑަބަލް ޑިއުޓީސް ހަދަން ޖެހެނީ ހަފްތާއަކު ދެ ދުވަހު އެހެން ނޫނީ ތިން ދުވަހު. ވަރަށް އުނދަގޫ. ހެނދުނު 8ކުން ފެށިގެން ހަވީރު 6 ޖަހަންދެން ނޫނީ 7 ޖަހަންދެން އެއްތާ ހަމަ ވިތް ނޯ ބްރޭކްސް އަނެއް ހަމަ ލަންޗަށް ދޭ 1 އަވަރ އެކަނި ލިބެނީ. ވަރަށް ބުރަކޮށް މިއުޅެނީ. އެކަމް ވެސް ހަމަ އެކަ ވަގުތު ހަމަ ހޯދާ މިހެން ހޯދައިގެން ދޯ އަންނަނީ އަސްލު ޓީވީއަށް. ކުރާ ހިތްވާ ކަމެއް ހަމަ ކުރާ ހިތްވަންޏާ ހަމަ ކުރެވޭނެ. ކުރެވޭނެ. ހަމަ ކޮންމެ ތަނެއްގަ ހުއްޓަސް ހަމަ ކުރެވޭނެ. ކިތަންމެ ބުރަވިޔަސް ކުރެވޭނެ. އެއީ އަސްލު. ބައެއް މީހުން ބުނޭ ދޯ ކުރަން ބޭނުންވާ ކަމެއް ވަގުތު ހޯދީމަ ވަގުތު ލިބޭނެ. ވަގުތު ހޯދަނީ އަސްލު ހަމަ. އެކަ ބައެއްފަހަރު މި ސްކްރިޕްޓްސް އެއްޗިހި ދޯ. އެކަ ސިޔާ ބުނީމަ ހަމަ ވަގުތު އައިސް ޖެހުނީމަ ސިޔާ އަނެއް ރަނގަޅަށް ކުރެވެނީ ވެސް ދޯ. އަނެއް ހޮސްޕިޓަލްގެ ވެސް ލިބޭ ހުސް ވަގުތުތަކުގަ މިއްޗެއް ހަދާލަ ހަދާލަ އިންނާނެ. އެ ހަމަ ޕްރެޒެންޓިން ބައި ހަމަ ގެއްލި ހުސްވެފަ ދޯ ސިޔާ މި އޮންނަނީ. ދެން އެކަމަކު ވެސް ހަމަ އަނެއް ވޯކަށް ދޭ ސަމާލުކަން އެއްވެސް ވަރަކަށް ކުޑަކޮށްފައެއް ނީންނާނެ ހަމަ. އެހެނެކޭ ކިޔާފަ އަނެއް ވޯކަށް ނުގޮސް ވެސް ނީންނާނެ. ވަރަށް ފުރިހަމަ ނަމޫނާއެއް ސިޔާއަކީ. ޕްރެޒެންޓް ކުރަން ބޭނުންވާ ކުދިންނަށް ވެސް ހަމަ ވަރަށް ރަނގަޅު ހަމަ މެސެޖެއް އެ ދިނީ. ހަމަ އެކަމުގެ ހުނަރު ނެތަސް ކުރާ ހިތުން ކޮށްފިއްޔާ ހަމަ އެކަން ވާނެ. އެހެންމަ ސިޔާއާ މި ގެނެސްދިން ހަމަ އިންޓަވިއުއަކީ ތި ހުރިހާ މީހުން ވެސް ވަރަށް ބަލާހިތްވި އިންޓަވިއުއެއް ކަމަށް ހީކުރަން. ސިޔާ ހަމަ ޓީ.އެމްވީގެ މި ޕްރޮގްރާމް ވަރަށް މަރުޙަބާ. ވެލްކަމް ވެސް އެދެން ހަމަ އަހަރުމެން. ސިޔާ ހަމަ އެންމެ ފުރަތަމަ ކޮށްލާ ހިތްވާ ސުވާލަކީ، ސިޔާއަކީ ޕްރެޒެންޓް ކުރުމުގެ ހުނަރު ދީފާ ކުއްޖެއް ވެފަ. ދެން އަނެއްކާ ސިޔާއަކީ މެޑިސިންގެ ދާއިރާގައި އުޅޭ ކުއްޖަކަށް ވާތީ އެންމެ ފުރަތަމަ ހަމަ ކޮށްލާ ހިތްވާ ސުވާލަކީ، މީގެ ތެރެއިން އެންމެ ޝައުގުވެރިވަނީ ކޮން ދާއިރާއަކަށްތޯ؟ ވަރަށް ވަރަށް އުނދަގޫ ސުވާލެއް ހަމަ ތި ކުރީ އިނގޭ. ދެން އަނެއް އެންމެ ފުރަތަމަ ވަދެވުނު ދާއިރާއަކީ ހަމަ ޕްރެޒެންޓް ކުރުމުގެ ދާއިރާ ކަމަށް ވާތީވެ ހަމަ އަސްލު ބުނާނީ އެންމެ ބޮޑު ޝައުގުވެރިކަމެއް ހުންނަނީ ހަމަ ޕްރެޒެންޓް ކުރުމުގެ ދާއިރާއަށޭ. އެކަމަކުވެސް ހަމަ ކެރިއާގެ ގޮތުން ކުރިއަށްދާން ބޭނުންވަނީ ހަމަ އަނެއް މެޑިސިންގެ ދާއިރާއިން ހަމަ ވަރަށް މޮޅު ޑޮކްޓަރަކަށް ވާ ހިތްވަނީ. ދެން އެކަމަކުވެސް ހަމަ ޕްރެޒެންޓް ކުރުން ކުރިއަށް ގެންދާ ހިތްވޭ. އެއީ ހަމަ ވަރަށް އިންޓްރެސްޓް ހުންނަ ކަމެއް. އެހެން އެންމެ ފުރަތަމަ ސިޔާ މި ޕްރެޒެންޓް ކުރުމުގެ ދާއިރާއިން ކޮން ޕްރޮގްރާމްތައް ފެނިގެންދާނެ؟ އެންމެ ފުރަތަމަ ފެނިގެން ދިޔައީ އަނެއް ޚަބަރުން އެއީ. ޚަބަރު ކިޔަން ފެށީ ސިޔާ އުމުރުން 16 އަހަރުގަ. ހަމަ 10 ނިންމާލި ގޮތަށް ދޯ. ދެން ވިދުވަރުގެ ކުރިން އަނެއް ކުޑަކުދިންގެ ޕްރޮގްރާމަށް އެރިން. އެއީ އަރާތަރި، އަރާތަރި އެންމެ ފުރަތަމަ އަނެއް ޕްރޮގްރާމެއް ގޮތަށް ހުށަހެޅި. ދެން އޭގެ ފަހުން ވިދުވަރަށް އަނެއް ޕްރޮޕޯސް ދޯ ކުރި. ދެން ވިދުވަރު ހަމަ އޭރުން ފެށިގެން ހަމަ މިއަދާ ޖެހެންދެން ހަމަ ވިދުވަރު ޕްރެޒެންޓް ކުރަމުން މި ގެންދަނީ. ސިޔާ ވިދުވަރު ކަހަލަ ޕްރޮގްރާމްތައް ޕްރެޒެންޓް ކުރަމުން ދާއިރު ވަރަށް ފާހަގަކުރެވޭ މި އިންގްލިޝުން ހުންނަ ސްކްރިޕްޓް ހަމަ ވަރަށް ފަރިތަކޮށް އެއްވެސް ކަހަލަ އުނދަގޫކަމެއް ނެތި ކިޔާލާތަން އެބަ ފެންނަ. މީ ހަމަ ވަރަށް ކުރަން ވަރަށް ފަސޭހަ ކަމެއްތަ؟ ތި ބުނި ސުވާލަށް ޖަވާބެއް ދެންޏާމު ވިދުވަރުގަ އަނެއްހެން ހަމަ އެކަ ސްކްރިޕްޓްތައް އަންނާނީ ދޯ. ރޮއިޓަރސް ސްކްރިޕްޓްތައް. ދެން އަނެއް ވަގުތަކީ ސިޔާ އޭގެ އަނެއް މި ސްކްރިޕްޓްތައް ހަދަނީ ދިވެހިން، ދިވެހި ކުރަނީ. ދެން އަނެއް އެ މި ޝޫޓިން އޮންނަ ދުވަހު އެނައުންސްމަންޓްތައް ނަގާ ދުވަހަކަށް ސިޔާއަކަށް ނުއެއް ނިންމޭ އެއްޗިއްސެއް. ދެން ހަމަ ފުކުޅުގަ ރޮވިގެން ރަނގަޅަށް އަސްލު ނިންމެނީ ވެސް ހުރިހާ އެއްޗެއް. ދެން އެ ދުވަހު ނަގާއިރު އެއްޗިތައް އިންނާ ހަމަ އިންގްލިޝްއިން. ދެން ހަމަ ދާގޮތަށް ގޮސް އަސްލު ވަރަށް ނެޗުރަލް އެއްޗެއް މިހާރު ވިދުވަރަކީ. ވިދުވަރު ހަމަ ހުށަހަޅާ ދީދީ ހަމަ އެޔަށް ވަރަށް އިންޓްރެސްޓް ހުރޭ. ދެން ހަމަ ބަލާލާ ކުޑަކޮށް ކިޔާލީމަ އަންޑަސްޓޭންޑް ވޭ އަސްލު އޭގަ ބުނަން އެއުޅެނީ ކީކޭކަން. ލައިގެން އަނެއް ބޮލުފޮތިގަނޑު އަޅައިގެން އިނދެ ހަމަ ގޮއްސަ މި އިންނަނީ. ދެން އެކަ ހަލީލްމެން އެމީހުން ވަރަށް ހެލްޕްފުލް. ހަމަ އެކަ ސްޓޫޑިއޯ ތެރެއަށްވެސް ހަމަ ވަދެލާ ހާލު ބަލާލާ ހަދާލާ އިނގޭ. ހަމަ މިބުނީ ބޮޑު ބޮޑު ޓިޝޫ އަނެއް ފޮއްޓެއް ބަހައްޓާފަ ހުރި. ހަމަ މިނެޓަކުން މިނެޓަކުން ޓިޝޫ ނަގާ ހަމަ މޫނުގަ ހާކާ ދޯ ހަމަ ތެޔޮވާވަރު. ދެން ހަމަ ދާހިތްލާ ފޯވެފަ ހުރި. އަދި ފެށުމުގެ ކުރިން އެއީ. ދެން ފެށުނީމަ އަނގަ އޮޅެނީ، އަނގަ އޮޅެނީ، ދެން ބިރުގަންނަނީ، ދެރަވެސް ވޭ. ދެން އެއްކަ އެންމެން ބަލާނެކަން ވެސް އެނގޭ ދޯ. ދެން ހަމަ ވަރަށް އުނދަގޫ ކަމަކަށް ވީ އަސްލު. ތިގޮތަށް ހަމަ ޕްރެޒެންޓިން ދާއިރާއިން ކުރިއަށް ދާއިރު ހޮސްޕިޓަލްގަ އުޅެމުން ކިހިނެއްބާ ވަގުތު ހޯދަނީ ކަން ކުރަން؟ އާއިލާ ވަރަށް ވަރަށް އުނދަގޫ. އަސްލު ވަގުތަކީ އަނެއް އެކަ މީ ވަރަށް ނުގުޅޭ ދެ ދާއިރާ. އެހެންވެ އޭގަ އަސްލު ބަހުން ބަހަށް އަނެއް މާނަކޮށްގެން އޭތި ކިޔާލުމެއް ނޫން އޭގަ މުހިންމީކީ. އެ ކިޔާ އެއްޗިހި އޭގަ އެ ލިޔެފަ ހުންނަ އެއްޗީގެ ޖިސްޓް ނޫނީ އޭގަ ބުނަން އެއުޅޭ އެއްޗެއް ބޮލަށް ނަގައިގެން ވެއްޖާމު ދެން ވަރަށް ފަސޭހަ މި ވާޑްސް މިހެން ދޯ މެސެޖް ޕާސް ކުރަން. އެއީ އަސްލު ވާގޮތަކީ. ވަރަށް ހާޑް ވޯކް. ވަރަށް ވަރަށް ހާޑް ބައެއް މީހުން އެބަ ބުނޭ ދޯ ފުރަތަމަ ޓީވީ އެކަ ކެމެރާ ކުރިމައްޗަށް ވަރަށް ފިނިވޭ ކަންތައް ގޮތް. އަސްލުވެސް. ސިޔާ އެކަހަލަ އެއްވެސް އެކްސްޕީރިއެންސް ކުރެވުނު؟ އެކަހަލަ އެކަ ހަބަރެއް ދޯ އެންމެ ފުރަތަމަ އެރީ ސިޔާ. ދެން އަނެއް ސިޔާމެން މި އެކަ މުނާޒްމެން އެންމެ އެއްކޮށް އެރީ ދޯ. ދެން އަނެއް އެންމެ ފުރަތަމަ އަރަން ޖެހުނީ ސިޔާއަށް އިނގޭ ހަބަރަކަށް، 10ގެ ހަބަރަށް. އާއިލާ ދިގު ހެދުން.